여러분 안녕하십니까? 노래 속에 있는 한자를 살펴보고 노래를 불러보면서 노랫말을 차분히 음미해 보겠습니다. 오늘은 가수 박인희 씨가 부른 모닥불입니다. 노래는 1절, 2절 구분이 없습니다. 첫째 줄 부르신 다음에 둘째 줄을 부르시고 그리고 셋째 줄을 부르시면 됩니다. 그러면 다음에 둘째 줄이 간주로 나옵니다. 그냥 듣고만 있으면 됩니다. 그리고 세 번째 줄이 나옵니다. 이것을 다시 부르시면 되겠습니다. 그러면 먼저 반주 없이 불러보겠습니다. 모닥불 피워놓고 마주 앉아서 우리들의 이야기는 끝이 없어라. 인생은 연기 속에 죄를 남기고 말없이 사라지는 모닥불 같은 것 타다가 꺼지는 그 순간까지 우리들의 이야기는 끝이 없어라. 그러면 노랫말 속에 있는 한자를 살펴보겠습니다. 인생, 연기, 순간, 간주가 보이네요. 인생은 사람이 세상을 살아가는 일이죠. 연기, 불에 탈 때에 생기는 흐릿한 기체를 말합니다. 순간, 아주 짧은 동안이죠. 간주, 악곡이 도중에 연주하는 부분을 말합니다. 이 부분이죠. 그리고 가사 부분 중에서 모닥불, 제목도 모닥불이죠. 모닥불은 잎나무나 건불을 피우는 불이죠. 재를 남기고 불에 타고 남는 가루를 남기고 이런 뜻이죠. 그러면 가사 부분을 살펴보겠습니다. 모닥불 피워놓고 마주 앉아서 우리들의 이야기는 끝이 없어라. 인생은 연기 속에 재를 남기고 말없이 사라지는 모닥불 같은 것. 타다가 꺼지는 그 순간까지 우리들의 이야기는 끝이 없어라. 간주 부분입니다. 인생은 연기 속에 재를 남기고 말없이 사라지는 모닥불 같은 것. 타다가 꺼지는 그 순간까지 우리들의 이야기는 끝이 없어라. 이런 내용입니다. 오늘은 가수 박인희 씨의 모닥불을 살펴보았습니다. 건강하시고 복 많이 받으세요.